ގޭތެރޭގަ އެވަރު ކަމެއް ހިނގާދިޔައިރުވެސް އެކަކަށްވެސް އަންގާނުލާ. އަދި މީހަކާ އިނދެގެން ހުރެވެސް އެކަން ކުރިއަށް ގެންދިޔައީއޭ ދޯ؟ ގަބޫލެއް ނުކުރެވޭ. މާޝާގެ ވިޔާނުދާކަން އަޝްރަފަށް އެނގެންޏާ، އަޝްރަފް ވެސް އެއީ އެހާ ބޮޑު ކަމަކަށް ނަހަދާނެއެއްނު. އެކަން ކޮށްލާނެއެއްނު. ގައިމު ކަމެއް ވީމައެއްނު މާޝާޔާ ނީނދެ ޝާޒްލީއާ އިނީ. އިންނަން ކަމަކު ނުދާނޭ ވިޔާނުދާ ކުއްޖަކު. މި އިވިގެން އުޅޭ ވާހަކަތަކަކީ ދޮގަކަށް ވަންޏާ، މާޝާ އެންމެ ފަހަރަކުވެސް ފާޒިލްއާ އެވާހަކަ ދައްކާލާނެއެއްނު ދޯ؟ އަހަންނަށް ވެސް ޔަގީންވަނީ އެހެންވެ. އަހަންނަށް ނުވެސް ގުޅާ ނުކުމެގެން ދިޔާމަ. އަދި ގޮސްފަވެސް ފަހުން ވެސް ނުގުޅީމަ. ދަރިފުޅާ އޭނަ މަތިން ދެން ހަނދާން ނައްތާލަބަލަ. ބޭވަފާތެރިވި އަންހެނަކާ ހެދި ފިކުރު ބޮޑުކޮށް، ހިތާމަ ކުރަންޏާ ފިރިހެނަކަށްވެސް ނުވިއެއްނު. އެކަހަލަ ކަންތައް ދިމާވީމަ ޖެހޭނެ ތިމާއަކީ ފިސާރި މީހެއްކަން ސާބިތުކޮށްދޭން. އަވަހަށް އެއަށްވުރެ ރަނގަޅު މީހަކު ހޯދާން އިންނަންވީނު. މަންމަ ދެން ކާކަށް އިތުބާރު ކުރާނީ؟ މިހާރަކު ނުތިބޭ ތިބުނާ ކަހަލަ ރަނގަޅު ކުދިންނެއް. އެބަ ތިބި. މާލޭގެ ރަނގަޅު އާއިލާގެ ކުދިން ވެސް އެބަ ތިބި ދަރިފުޅާ އިންނަން ހަމަ ތައްޔާރަށް. ދަރިފުޅު ބުނޭ އާއެކޭ. އޭރަށް މަންމަ ހަމަ މިއަދުވެސް ތިކަން ނިންމާނެ. މަންމަ އަހަރެން ދެން ނެތް މީހަކާ އިންނަ ހިޔާލެއް. ފާޒިލް މީހަކު ހޯދާފަ ބުނޭ މަންމަ ގަބޫލުވިން ދޯ؟ އެހެންވީމަ ދެން މިފަހަރު މަންމަ ހޯދާ މީހަކަށް ފާޒިލް ވެސް ޖެހެނީ ގަބޫލުވާން. ދަރިފުޅާ، މަންމައަށް އިތުބާރު ކުރަން ޖެހޭނެ. މަންމަ ހޯދާނީ ދަރިފުޅު ހިތް ރުހޭ ކަހަލަ ކުއްޖެކޭ. އެންމެ ރަނގަޅުތަ؟ އާ، ދެން މަންމަ ދެއްކި ކޮންމެ މީހަކާ އަހަރެން އިންނާނަން. އިނގޭ؟ އިނގޭ؟ އައިޝާ ދިޔަފަހުން އަދިކިރިޔާ ބޭބީ އުފާވެފަ ހުއްޓާ މި ފެނުނީ. ކީއްވެގެން އައިޝާ ދިޔައީ؟ އަހަރެން ކަމު ނުދާތީއެއްނު. އަހަރެން ކައިވެނިކުރީވެސް އޭނަގެ އާއިލާގެ ނުރުހުމުގަ. އެއީ ވަރަށް ބޮޑު ވިޔަފާރިވެރިއެއްގެ ދަރިއެއް. އެމީހުންގެ އާއިލާ އުއްމީދު ކުރި ވަރަށްވުރެ އަހަރެން ކުޑައީ. އަހަރެންނަކީ އެމީހުން އެހާ ފޯރާ މީހަކަށް ނުވީމަ މައްސަލައަކީ. ކުރީކޮޅު އަހަރެމެން ދެމީހުން ވަރަށް ލޯބިން ހަމަ އުޅުނީ. އެކަމަކު ބަނޑުބޮޑުއިރު މަދުމަދުން ގެޔަށްދާން ފެށި ހިސާބުން މައްސަލަ ގޯސްވީ. އާއިލާގެ ޕްރެޝަރުގަ އެންމެފަހުން އައިޝާވެސް ބަދަލުވީ. އެންމެފަހުން އޭނަޔަށްވެސް އަހަރެން ކަމު ނުދިޔައީ. ބޭބީ އެހާ ކުޑައިރުގަ ދޫކޮށްލާފަ ދާން އައިޝާ ކެރުނުތަ؟ އައިޝާ ބޭނުންވި ބޭބީ ގެންދަން. އެކަމަކު އައިޝާ ބައްޕަގެ އުސޫލަކީ އެއްވެސް އަންހެން ދަރިއަކަށް ދަރިއަކު ގޮވައިގެން އެނބުރި ގެޔަކަށް ނާދެވޭނެ. އެހެންވީމަ އައިޝާ ޖެހުނީ ބޭބީ ދޫކޮށްލަން. އަހަރެން ނަމަ އެއްވެސް ހާލަތެއްގަ ދަރިފުޅު ދުލެއް ނުކޮށްލާނަން. ބޭބީ ވަރަށް ދެރަވާނެ ދޯ؟ ބައެއް މައިންބަފައިންނަށް އެވަރު ނުވިސްނެނީނު. އެހެންވިޔަ ނުދޭން މި މަސައްކަތް ކުރަނީ. އައިޝާ އާދޭތަ ބޭބީ ކާރިއަށް؟ މަނާ. އެހެން ނޫނަސް އަހަންނަށް ރަނގަޅީ ނައިއްޔާ. އޭރުން ބޭބީ މާ ދެރަވާނެ ފަހުން. ދެން ޝަހުދީވީނު ބޭބީއަށް ރަނގަޅު މަންމަޔަކު ހޯދަދޭން. އޭރުން ރަނގަޅުވާނެއްނު. ވަރަށް އުނދަގޫ ކަމެއް. މަންމާ، އިހަށް މަޑުކޮށްބަލަ. އަތުކުރި ހުރިހާ ފައިސާއެއް އެކީ ހަމަ އޭނަޔަށް ދެނީތަ؟ ކަލެއަށް ހާދަ ނުވިސްނޭ ދޯ؟ މީ އިންވެސްޓްމަންޓެކޭ. ފައިދާ ލިބެން ފަށާއިރު ލިބޭނެ ހެސް ކިޔާފަ. މާލޭގެ ހަބުރީގެ އިމާރާތެއް ލިބުނަސް އެއީ ކިހާ ލާރިއެއް؟ އަހަރުމެންނަށް މުޅިން އެހެން ދުނިޔެއެއް ފެންނާނެ. ފާޒިލްއަށް އޭނަ ކަމުނުގޮއްސިޔާ އަހަރެއްކޮށްލާ ވަރިކޮށްލީމަ ނިމުނީއެއްނު. އޭރަށް އޮންނާނީ އަހަރުމެންނަށް ހިންދެމިލެވިފަ. އެކަމަކު މަންމާ، ޝާފިއަށް އިތުބާރު ކުރެވޭތަ؟ ލަނޑެއް ލިބިއްޖިއްޔާ، އެކަން ނުވެ ތި ލާރިކޮޅު ގެއްލިއްޖިއްޔާ، އަހަރުމެން ހަމަ އެކީ ހުސްވީ. ކަލޭ ހާދަ ދައްސޭ ދޯ؟ މިވެސް ބޭނުން، އެވެސް ބޭނުން. ޝާފިއު. މުހުތާރު ހުރީ ވަރަށް އުފާވެފަ. އަވަހަށް އިށީނދެ، އަވަހަށް އިށީނދެ. މުހުތާރު އެބަ މެސެޖެއް ފޮނުވާ ވައިބާ. އަޑުއަހައިބެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ މިއަދު. އަވަހަށް ދަރިފުޅު ގޮވައިގެން މާލެ ދުރުވޭ. އަޅުގަނޑު ބޭނުން ވަރަށް ފުރިހަމަ ކައިވެނި ކަންތައް ކުރިޔަށް ގެންދަން. ވަރަށް ސަލާމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މާދަން އަނެއްދުވަހު މާލެ ދާން ފުރާގޮތަށް ރާވާ. ފާޒިލް ހުރީ ހަމަ ތައްޔާރަށް. އޭ، ކިހާ ދުވަހެއްގެ ތެރޭގަތަ ފާޒިލްގެ ނަމަށް އިމާރާތެއް ރަޖިސްޓްރީ ކުރެވޭނީ؟ ދޮންބެ ކެރިއްޖެ ދޯ މިރަށަށް އަރަން. ދޭ. ވަރަށް ދެރަވެއްޖެ ތިހާ ފެންވަރު ދަށް ވާހަކައެއް ފާޒިލް ގަބޫލު ކުރީތީ. ވަރަށް ދެރަވެއްޖެ އެހާ ފެންވަރު ދަށްކަމެއް ދޮންބެ ކުރީތީ. އަހަރެން ހިޔެއް ނުކުރަން ދެމީހުން ވެގެން އެހާ ބޮޑު އޮޅުވާލުމެއް އަހަންނަށް އޮޅުވާލަފާނެ ކަމަށް. އޮޅުވާލުން އޮޅުވާލީ އަހަރުމެންނެއް ނޫނޭ. ކޮންމެސް ބަޔަކު ފަތުރައިގެން އުޅޭ ހަގީގަތް ނެތް ވާހަކައެއް. އަހަން ހީކުރީ ފާޒިލް އަހަންނަށް އިތުބާރު ނުކުރިޔަސް މާޝާއަށް އެޓްލީސްޓް އިތުބާރު ކުރާނެ ކަމަށް. މާޝާއަކީ ދުވަހަކުވެސް އެކަހަލަ ވިޔާނުދާ ކަމެއް ކުރި ކުއްޖެއް ނޫނޭ. ފާޒިލް އެކަންތައް ރަނގަޅަށް އެނގޭނެ. އަހަރެން ވެސް މާޝާ އިންނަން ތައްޔާރުވީ ތިހެން ހީކޮށް. އެކަމު ހަގީގަތް އޮތީ ފެންނަން. ދެން އޮޅުވާލަން ނޫޅޭ. ކޮބާތަ ހަގީގަތަކީ؟ އޭ ފާޒިލް، ފާޒިލް ބުނެބަލަ. މީތަ ތިބުނާ ހަގީގަތަކީ؟ އަހަރެން ކޮއްކޮއެއް ކަމަށް ގަބޫލު ކުރާ ކުއްޖަކާ މިގޮތަށް ބައްދަލުވުމަކީ ގޯހެއް ކަމަކަށް ނުދެކެމޭ. އަދިވެސް މާޝާ ފެނިއްޖެ އިތުރަށް ބާރަށް ބައްދާނެ. ތީ ކޮންތަނެއް؟ ކޮން ގަޑިއެއް؟ މީ ފަޅު ގެ ދަންވަރު 12 ޖަހަނިކޮށް. މިއަށްވުރެ އިތުރަކަށް އަހަރެން މިވާހަކަ ނުދައްކާނަން. މި ފޮޓޯ ނެގި މީހަކަށް އެނގޭނެ މިކަމުގެ ހަގީގަތް ރަނގަޅަށް. މި ފޮޓޯ ޕްރިންޓް ކުރި ތަނަށް ގޮސް އެމީހަކު ހޯދާ އޭނަ ކައިރި އޮޅުންފިލުވާ އަހާ. މީ ކިހިނެއް ދިމާވި ހާދިސާއެއްތޯ؟ ކާކު ރާވައިގެން ކޮން މަގްސަދެއްގަ ކުރި ކަމެއްތޯ؟ އޭރުން ފާޒިލަށް އަމިއްލައަށް އެނގޭނެ ފާޒިލާ ދޭތެރޭ ނުބައިކޮށް ކަންތައް ކުރީ ކާކުކަން. އޭ، ކިހިނެއްވީ އަނެއްކާ މާ ދަންވަރަކާ ތިގުޅީ؟ އަޝްރަފް، ރީޝާ އުޅެނީ ކުޑަ އުނދަގޫވާތީވެ. މަށަށް ހީވަނީ ވިހަން ކައިރިވީ ކަންނޭނގެ. އޭ؟ މަޑުކޮށްބަ، ދުވަސް ފުރަން އަދި އެބައޮތެއްނު 15 ވަރަކަށް ދުވަސް. ޑޮކްޓަރ ކީކޭ ބުނީ؟ ޑޮކްޓަރ ބުނީ ފުރަތަމަ ފަހަރު ވީމަ ތަންކޮޅެއް އަވަސް ވެދާނެޔޯ. ދެން އަދި އެހެން ކަމެއްވެސް ދިމާވެގެންނޭ މިއުޅެނީ. ޑޮކްޓަރ ބުނީ ބޭބީ ތަންކޮޅެއް ބޮޑޯ. އެހެންވީމަ ފަހަރެއްގަ ސިޒޭރިއަން ހަދަން ޖެހޭނީ. ވީހާވެސް އަވަހަކަށް އަތޮޅު ހޮސްޕިޓަލަށް ގެންދާށޯ. މިރަށަށޭ؟ އާ. އެކަމަކު ރީޝާ ތިރަށަށް ދާކަށް ބޭނުމެއް ނޫން. އޯ ނޫނޭ. އެހެން ކަމަކަށް ވިސްނާނެ ކަމެއް ނެތް. އަވަހަށް ގެނޭ. އެހެން ހުރިހާ އެއްޗަކަށްވުރެން ދަރިފުޅުގެ ފުރާނަ މާ މުހިއްމު. ހަސަންބެގެ ހުންނާނެ ހުސްކޮށް ކޮޓަރިއެއް. އެތަނަށް ދާން. އެއީ މީހުން ނޫޅޭ ހިސާބެއް ވީމަ އެތަން މި ހަމަޖެއްސީ. އޭރުން އަހަރުން ވެސް އެތަނަށް ގޮސް އުޅެވޭނެ. ވަރަށް މީހުން ބަލާ އިނގޭ އެބަ. ކޮންމެސް ގޮތަކަށް މިއަޑު ފެތުރޭނެ. ބުނޭ ފަޔާޒް ހުންނަ ރަށުން ބަލިވެގެން ގެނައި މީހެކޭ. އޭރުން ރަނގަޅުވާނެ. ބަލައިގެން އުޅެއްޗޭ. ބޭބީ ކަމެއް ވެދާނެ. ދަން އިނގޭ. 4 ޖަހާއިރު ހޮސްޕިޓަލުން ދިމާކުރާނަން. ފަޔާޒް. ކިހިނެއްވީ؟ ކީއްވެތަ ފަޔާޒް އަހަންނާ ވާހަކަ ނުދައްކަނީ؟ ކޮން ވާހަކައެއް ދައްކަން އޮތީ؟ އަދިވެސް ރުޅިއައިސަތަ؟ ކޮންކަމަކާ؟ އަހަންނަށް ކަންތައް ކުރެވުނު ގޮތުން އަހަރެން މިހާރު ވަރަށް އެކަމާ ދެރަވޭ. އަހަރެން މި މާފަށް އެދެން. ދެން އެ ވާހަކަ ނުދައްކާ. އަހަރެން މިހާރު އެ ދުވަސްތައް ހަނދާން ނައްތާލައިފި. އަހަރެން މަތިން ވެސް ހަނދާން ނައްތާލީތަ؟ ފަޔާޒު މާލެ ދިޔައިއްސުރެން އަހަރެން މި ހުންނަނީ މާފަށް އެދޭނެ ފުރުސަތަކަށް އެދި އެދި. އެކަމަކު އަންގާވެސް ނުލާ އެހެން ރަށަކަށް ދިރިއުޅުން ބަދަލުކޮށްލީއެއްނު. ފަޔާޒް އަހަންނާ ދޭތެރޭ ވިސްނާވެސް ނުލަންތަ؟ ކޯންޗެއް ވިސްނަން އޮތީ ފަރީ؟ އެއީ އަހަރުން ދެމީހުންނަށް ވެސް ހެދުނު މިސްޓޭކެއް ކަމަށް ބަލާފަ ހަނދާން ނައްތާލާ. މިސްޓޭކެކޭ؟ އަހަރުމެންގެ ލޯތްބަކީ ވެސް މިސްޓޭކެއްތަ؟ ލޯތްބެއް؟ އެ ލޯތްބެއް ނޫން ފަރީ. ފަރީ ވެސް ނާޝިދާ ވެސް އަހަރެން ދެކެ ވީކީ ލޯތްބެއް ނޫން. ހަގީގީ ލޯބި އަހަންނަށް ވެސް މިއެނގުނީ އަދި ކިރިޔާ. ލޯބިވާ މީހުންނަށް ލޯބިވާ ގޮތް އަހަންނަށް ވަރަށް ގާތުން މިހާރު ފެނިއްޖެ. ލޯތްބަކީ ކޮބާކަން އަހަންނަށް ވެސް ދަސްވެއްޖެ މިހާރު. އަހަރެން ވެސް ބޭނުންވަނީ އެކަހަލަ ލޯތްބެއް، އެކަހަލަ އަނތްބެއް. ދިރިއުޅުމަކީ ސަކަރާތްގަނޑެއް ނޫން ފަރީ. ދިރިއުޅުމުގެ ސީރިއަސްކަން މިއެނގެނީ އެއާ ދޭތެރޭ ވިސްނާ މީހުންނަށް. ދިރިއުޅުމުގެ ބުރަ އުފުލާ މީހުންނަށް. ފަޔާޒަށް ތިހާ ބޮޑު ބަދަލެއް؟ ލޯތްބަށްޓަކާ ކެނޑި ނޭޅި ކަރުނަ އޮހޮރަމުން ދިޔަ އިންސާނެއްގެ ކަރުނަ ފޮހެދެމުން، ފޮހެދެމުން ގޮސް އަހަންނަށް ވެސް ލޯބި ދަސްވެއްޖެ. އަހަންނަށް ވެސް ލޯބި ވެވިއްޖެ. މިރަށުން ނުދެކޭ ކުއްޖެއް ވީމަ އެހާވަރަށް މި ބެލެނީ. އާ، މިރަށު މީހެއް ނޫނޭ. ވިހަން އައިސް މި އުޅެނީ. ހިނގާލަނީތަ؟ ވިހަން ފަސޭހަ ވޭތޯ. ފުރަތަމަ ކުއްޖާ. ބިރުގަނޭ ދޯ؟ ކުޑަކޮށް. ވަރަށް ވަރުބަލިވެފައެއްނު ތިހިރީ. އަންނަމެއްނު އެތެރެއަށް ފިނިކޮށްލަން. އެއްޗެއް ބޯލަން. މިރަށަށް އައިމަ ވާނީ އަހަރުންގެ މެހެމާނަކަށްނު. އިށީނދެ. އަނބު ޖޫސް އޯކޭ ވާނެތަ؟ ބަނޑުބޮޑު ކުދިންނަށް އަނބު ޖޫސް ބޮވޭނެ ދޯ؟ އެބަ އަންނަ. މީ އަހަރެންގެ ފިރިމީހާ އަޝްރަފް. މިރަށު ހެޑްމާސްޓަރ. މުޅި ދުނިޔޭގަ ވެސް ހުރި އެންމެ ބެސްޓް ފިރިމީހާ. ކޮންމެ މީހަކަށް ވެސް ހީވާނެ ދޯ އެމީހަކަށް ލިބިފަ މިހިރީ އެންމެ ބެސްޓު މީހާއޭ. މިހިރީނު ހަމަ ހަނދާން ކޮށްލީ. އައި. މީ ފިރިމީހާ އަޝްރަފް. އަޝްރަފް، މީ އާ ފަޔާޒް. މިހިރީ ރިޝާ އަހަރުން ގޭގަ. ޝާޒް ކައިރި. އޭ؟ އަޝްރަފަށް އިނގޭތަ ރީޝާ؟ ތި ދެމީހުން ދަންނަންތަ؟ އާ، މީ ރީޝާ، ފަޔާޒްމެން ރަށުގަ ހުންނަ ކުއްޖެއް. ފަޔާޒްގެ އެހީގަ ވިހަން އައިސް އެހެރީ. ދޯ؟ ފަޔާޒް އެގުޅެން ގެއްލިގެން. ހޮސްޕިޓަލްގަ އެޑްމިޓް ކުރާ ގަޑި ޖެހިއްޖެޔޯ. ތެދެއް. ސިޒޭރިއަންތަ ހަދަނީ؟ ހާދަ ހަމަޖެހިލާފަ. ބިރެއްވެސް ނުގަނޭތަ؟ ނުގަނޭ. ކޮންމެ ގޮތަކަށް ކަންތައް ވިޔަސް ރަނގަޅުވާނެ. ކޮންމެ ކަމެއްވެސް ވާނީ ރަނގަޅަކަށް. ކާކު މަރަކަށް ނޭނގެ. މަރަކަށް ނޭނގެ. ނޭނގޭނެ. ހަދީޖާ ދިނީ. މަ ހުވާކޮށްފައޭ ބުނީ ހަދީޖާ ދިނީ. ދޮންބެ. ފާޒިލް. ދޮންބެ، އަހަންނަށް ވަރަށް ބޮޑު މިސްޓޭކެއް ހެދިއްޖެ. މާޝާއަށް އިތުބާރު ނުކުރެވުނީ. ސޮރީ. ފާޒިލް، ދިރިއުޅުމުގަ އެންމެނަސް މިސްޓޭކް ހެދޭނެ. ކުށް ކުރެވޭނެ. ކުށަށް ތައުބާވާނެ މަގު ހޯދުން ހަމަ މުހިއްމީ. ފާޒިލް، އެބައިން ފުރުސަތު. ނެތޭ ފުރުސަތެއް ދޮންބެ. މާޝާ ވީ ތަނެއްވެސް ނޭނގެ. އޭނަ އުޅޭ ހާލެއްވެސް ނޭނގެ. ކިހިނެއް އޭނަ ހޯދާނީ؟ އެނގިއްޖެ. ދެން އޮތީ އެންމެ ގޮތެއް. ކޮންމެ ގޮތެއް ހަދާގެން ވެސް އަހަރެން މާޝާ ހޯދާނަން. އަހަންނަށް ކުރެވުނު ކުށަށް އަހަރެން ތައުބާ ވާނަން. ދަރިފުޅާ، މާދަމާ ފުރާ ބޯޓުން އަހަރުމެން ވެސް ފުރަން ތައްޔާރުވާންވީއޭ. ދަރިފުޅުގެ ކައިވެނީގެ ކަންތައް ވެސް ވަރަށް ކުލަގަދަކޮށް ތައްޔާރުވަމުން ދަނީ. ދެން އިރާދަ ކުރެއްވިޔާ އަހަރުމެން ވެސް މާލޭގެ ބޮޑެތި މުއްސަނދިންނަށް ވިއްޔޭ. މަންމަމެން ވެސް މި ފޮއްޓަށް އެއްޗިހި އަޅަނިއްޔޭ. ދަރިފުޅު ވެސް ތައްޔާރުވޭ. މަންމާ، އެންމެ ފުރަތަމަ މާލެ ދާނީ އަހަރެން. އަހަރެން އެކަނި. އެކުއްޖާ ބަލާލަން ދޯ؟ މަންމަޔަށް ޔަގީން ދަރިފުޅު އެކުއްޖާ ދޭތެރޭ ހިތްހަމަޖެހޭނެކަން. ގޮއްސަ މަންމަމެން ބަލާ ލޯންޗް ފޮނުވާ. ތައްޔާރުވެގެން ތިބޭނެ. ލާލީ، ލާލީ ދޫނި. މާޝާ ދައްތަ ދީ. ފިނިކަން. މޮޅު ކުއްޖެކޭ ދޯ. ދޭ އަވަހަށް ދުވެލަން. ފިޝް ބަލަން ދޭ. ތެންކް ޔޫ. މިހާރު ބޭބެ ހުންނަނީ ހާދަ އުފަލުންނޭ. އަބަދު އަނގަ ތަޅުވާލަ ތަޅުވާލަ. އަހަރެން ވަރަށް އުފާވޭ މާޝާ ކަހަލަ ރަނގަޅު ކުއްޖަކު ބޭބެ ކައިރީގަ ހުންނަން ލިބުނީތީ. ވަރަށް ދެރަވާނެ މާޝާ ދާ ދުވަހަކު. ބޭބީ ވަރަށް ދެރަވާނެ. އެކަމާ އަބަދު ފިކުރު ބޮޑު ކުރެވެނީ. އަހަރެން ދާނީ ވަކި ކޮންތާކަށް؟ ދާނެ ތަނެއް ނެތް. ކޮންމެސް މީހަކު ވެސް މާޝާ ގެންގޮސްދާނެތީ ބިރުގަންނަނީ. އެވަރުގެ މީހަކު އަހަރެންގެ ހުންނާނެހެންނެއް ހިއެއްނުވޭ. ހިތަށް އަރަނީ މާޝާ އަހަންނާ އިންނަން އެއްބަސްވާނެ ނަމައޭ. އަހަންނަކީ އަނތްބަކަށް ބޭނުންވެފަ ހުރި މީހެއް. އަހަރެންގެ ދަރިފުޅަކީ ތިކަހަލަ އޯގާތެރިއެއް ބޭނުންވެފަ ހުރި ކުއްޖެއް. މާޝާއަކީ އެހީތެރިކަން ބޭނުންވެފަ ހުރި ކުއްޖެއް. އަހަރެން ވަރަށް ރަނގަޅު ފިރިޔަކަށް ވާނަން، މާޝާ ރުހިންޏާ. ވިސްނާލާފަ ޖަވާބެއް ދިނީމަ ރަނގަޅުވާނެ. މާދަމާ ހެނދުނު ސިޒޭރިއަން ހަދަނީ. އޭގެ ކުރިން އެމީހުން އަންނާނެ ރީޝާ ތައްޔާރުކުރަން. ޝާޒްލީ އަޝްރަފް ދެކެ ހާދަ ލޯތްބެއް ވޭ. ރީޝާ ކިހިނެއް ގެއަށް ދާން އެނގުނީ؟ ދިޔައީކީ ނޫން. އިއްތިފާގެއް. ހަމަ ދިމާވާން ހުރީމަ. އަޝްރަފް ބުނީ ތެދެއް. ޝާޒްލީއަކީ ވަރަށް ރަނގަޅު ކުއްޖެއް. ހަމަ އެންމެ ފަހަރަކު ބައްދަލުވީމަވެސް އަހަންނަށް އެކަން ޔަގީން ވެއްޖެ. އަހަރެންގެ ވާހަކަ ދޯ ތި ދައްކަނީ؟ މިއައީ ރީޝާ ކާއެއްޗެހި ހިފައިގެން. އެކަމު އަހަރެން މީ އާއްމުކޮށް ހޮސްޕިޓަލަށް ތަށިބަރި ގެންނަ މީހެއް ނޫން އިނގޭ. އަހަންނަށް ރީޝާ ފެނުނީމަ ހަމަ ނޭނގެ ގޮތެއްވީ. ހިތަށް އަރަނީ ރީޝާގެ ބަނޑުގަ ތިއޮތީ އަހަރެންގެ ދަރިއެކޭ. މަ މީ ފިރިހެނެއް ނަމަ ރަނގަޅު ދޯ އެހެން ހިތަށް އަރާ. ކޮބާ މި ދަރިފުޅުގެ ބައްޕަ؟